고스테벌 합체송 불러봐요 구하리 쥐설려 합체야면 하리설려 귀신이 나온대요 최강림 지하국대적 합체야면 강림궁대적 귀신이 나온대요 꾸두리 요아임 합체야면 두리아임 귀신이 나온대요 난 구하리와 쥐설려의 합체 귀신 하리설려라고 해 사랑하는 사람을 배신하는 사람들은 내가 꽁꽁 알려버리지 이가은 마리오는 뜬균 합체야면 마리오가 긴 귀신이 나온대요 이이한 양괭이 합체야면 양괭이한 귀신이 나온대요 김현우 벽수연우 귀신이 나온대요 난 쌍둥이 벽수연우 벽수연우 난 쌍둥이 벽수기와 합체한 벽수연우라고 해 검은 물을 마시면 사람을 조종할 수 있는 능력을 가지고 있지 금흔비 토플갱어 합체야면 토플금 비 귀신이 나온대요 신비갈바이보 귀신이 나온대요 리온 웬디 고함체하면 웬디 리온 귀신이 나온대요 독폴 등어가 금비를 흡수하면 독폴 금비 귀신으로 변신한다 상대의 영혼을 흡수해서 그 능력을 복사해 공격할 수 있다 다음에 더 재밌는 노래로 다시 만나요 안녕 좋아요 꾹 구독 꾹 꾹 눌러주세요 다음에 또 어창우유 만날게요 안녕 우리는 사탕둥이랍니다 사탕둥이 유튜브